ఫ్యాక్ట్ నెంబర్ 1. ఫ్రెండ్స్, ఇది మీరు ఎప్పుడైనా ఆలోచించారా? మన ఫోన్ నెంబర్లో 10 నెంబర్లు మాత్రమే ఎందుకు ఉంటాయి? అయితే మీకు తెలిస్తే కింద కామెంట్ చేయండి. వీడియోని ఇక్కడనే పాజ్ చేసి నేను చెప్తాను. ఇప్పుడు మన ఫోన్ నెంబర్లో 9 నెంబర్లు లేదా 11 నెంబర్లు ఉంటే వచ్చే ప్రాబ్లం ఏంటి? అయితే దీంట్లో ఒక చిన్న మ్యాథమెటిక్ ట్రిక్ ఉంది. అయితే 10⁹9 = 100 crores. అంటే 100 crores మన దేశ జనాభా వచ్చేసి 130 కోట్లు. 100 crores నెంబర్ సరిపోకపోగా ఇంకా మనకే ఎక్కువ ప్రాబ్లం అవుతుంది. అందుకే మరి ఇక 10⁻10 = 1000 crores. 1000 crores అంటే మన దేశ జనాభా 130 కోట్లకు ఈ నెంబర్ సరిపోగా ఇంకా ఫ్యూచర్ జనరేషన్ వాళ్ళకు కూడా మిగులుతాయి. ఒకవేళ మన ఇండియాలో 1000 కోట్ల ఫోన్ మొబైల్ యూజర్స్ దాటినప్పుడు ఫ్యూచర్ జనరేషన్లో అప్పుడు మనకు 11వ నెంబర్ వచ్చే అవకాశాలు కూడా ఉన్నాయి. ఫ్యాక్ట్ నెంబర్ 2. ఫ్రెండ్స్, ఇది మీరు ఎప్పుడో ఒక దగ్గర చూసుంటారు. మన డైలీ టైంలో ఒకసారైనా తింటారు కదా నార్మల్గా చిప్స్ ప్యాకెట్లు. ఆ చిప్స్ ప్యాకెట్లలో ఎయిర్ అంత ఎక్కువగా అట్లా ఎయిర్ ఎందుకు వస్తుంది? ఆ ఎయిర్ రావడానికి గల కారణం ఏంటిది? అయితే నేను చెప్తే ఇప్పుడు ఆ ఎయిర్ రావడానికి గల కారణం వచ్చేసి అందులో ఉన్నది ఎయిర్ కాదు, నైట్రోజన్ గ్యాస్. ఆ నైట్రోజన్ గ్యాస్ వలన అందులో ఉన్న ఫుడ్ అనేది పాడవకుండా ఎక్కువ కాలం ఉంటుంది. అలాగే ఆ నైట్రోజన్ గ్యాస్ వల్ల మన ఆరోగ్యానికి కానీ మనకు కానీ ఎటువంటి హాని అనేది ఉండదు. అందుకనేది దాంట్లో నైట్రోజన్ గ్యాస్ నింపుతారు. ఇంతవరకు మీకు ఈ ఫ్యాక్ట్ తెలియకపోయేది ఉంటే ఒకవేళ నా వీడియోకి లైక్ కొట్టండి. అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ. ఫ్యాక్ట్ నెంబర్ 3. ఫ్రెండ్స్, మన పొరపాటున మన ఫోన్ ఎప్పుడో ఒకసారి వాటర్లో పడిపోతూ ఉంటుంది. అయితే మన ఫోన్ వాటర్లో పడ్డప్పుడు ఏం చేయాలి అంటే దాన్ని వాటర్లో మునిపోయి తీసిన ఫోన్లో వాటర్ ఉండిపోతాయి కదా, వాటర్ని ఎలా బయటికి తీసుకురావాలి? అలాగే దాన్ని ఎలా క్లీన్ చేయాలి అంటే అందరూ ఏం చేస్తారంటే ఫోన్ టకటక ఇప్పేసి ఎండకు పెట్టుతారు. అది కరెక్ట్ పద్ధతి కాదు. ఫస్ట్ థింగ్ వచ్చేసి మీరు ఫోన్ తీయంగా స్పీకర్లో నార్మల్ స్పీకర్లో పోయి నీళ్ళు ఉన్నట్టుగా గూగుల్ క్రోమ్ బ్రౌజర్ ఓపెన్ చేసి పోయి ఫిక్స్ మై స్పీకర్ అని సెర్చ్ చేస్తే అలా ఒక వెబ్సైట్ వస్తుంది. ఫస్ట్ వెబ్సైట్ క్లిక్ చేసి ఒక సింబల్ వస్తుంది, ఇది వాటర్ సింబల్. అది క్లిక్ చేయగానే నీ ఫోన్లో ఏం వాటర్ ఉన్నా వైబ్రేషన్ వచ్చేసి వాటర్ మొత్తం బయటకు వచ్చేస్తాయి. తర్వాత నెక్స్ట్ సెకండ్ వచ్చేసి మీ ఫోన్ స్విచ్ ఆఫ్ చేసేయండి. డైరెక్ట్ స్విచ్ ఆఫ్ చేసేసి ఛార్జింగ్ పెట్టేసి లైట్ పెట్టేసి తర్వాత ఒక కొద్ది గ్యాప్ తర్వాత ఆన్ చేయండి. ఎక్కువ నానలేదు అనుకో మీ ఫోన్ ఆటోమేటిక్గా వర్క్ చేస్తుంది. ఒకవేళ డీప్గా నాడినట్టు అయితే మాత్రం డైరెక్ట్ తీసుకుపోయి మొబైల్ షాప్లో ఇచ్చి సర్వీసింగ్ ఇచ్చుకుంటే సరిపోతుంది. అలా కాకుండా మీరు తీసి ఎండకు పెట్టి అడిట్ చేస్తే మీ డిస్ప్లే కానీ మీ ఫోన్ బ్యాటరీ కానీ మీ మదర్ బోర్డ్ కూడా ఫెయిల్ అయ్యే ఛాన్సెస్ చాలా ఎక్కువగా ఉంది. ఫ్యాక్ట్ నెంబర్ 4. ఫ్రెండ్స్, మీకు గ్రావిటేషన్ ఫోర్స్ తెలుసు కదా. అయితే దీన్ని కనిపెట్టింది వచ్చేసి సర్ ఐజాక్ న్యూటన్ గారు. అయితే అతను ఆ చెట్టు కింద కూర్చున్న యాపిల్ చెట్టు అది ఇంకా బతికి ఉంది. యాపిల్ చెట్టు ఈ యాపిల్ చెట్టు వయసు వచ్చేసి దాదాపు 350 సంవత్సరాల కంటే కూడా ఎక్కువే. అలాగే ఇది ఒక బలమైన గాలి కారణంగా ఒకవైపు వాలుగా వంగి పెరుగుతూ ఉంది. ఇది ఇంకా ఒక వీడియోకి లైక్ చేయకపోతే లైక్ చేయండి ఫ్రెండ్స్. ఫ్యాక్ట్ నెంబర్ 5. ఫ్రెండ్స్, ఒక అతను ఉన్నాడు. అతని దగ్గర ఎలా అంటే చాలా డబ్బులు ఉన్నాయి. అయితే అంత డబ్బు ఎలా అంటే అతను నెలకు $2,500 కేవలం రబ్బర్ బ్యాండ్లు కొని ఆ మనీని ఒక కట్టగా ఫామ్ చేయడానికి రబ్బర్ బ్యాండ్లు కొంటాడు. నెలకు 2,500. అంటే దాదాపు అతని దగ్గర ఎంతమంది ఉందో ఒకసారి మీరే ఉంచుకోండి. ఇతని పేరు వచ్చేసి పాబ్లో ఎస్కోబార్. అలాగే ఇతను ఒక డ్రగ్ డీలర్. అలాగే చాలా హత్యలు చేశాడు. ఒక టైంలో పోలీసులకు కూడా దొరకకుండా చుక్కలు చూపించాడు. ఫ్యాక్ట్ నెంబర్ 6. ఫ్రెండ్స్, ఈ ప్రపంచంలో అతిపెద్ద నత్త ఎక్కడుందో మీకు తెలుసా? అసలు దాని సైజ్ ఎంతో మీకు తెలుసా? ఈ ప్రపంచంలో అతిపెద్ద నత్త పేరు వచ్చేసి జైంట్ క్రిస్టల్ స్నేల్. అయితే ఇది వచ్చేసి దాదాపు 20 సెంటీమీటర్ల వరకు పెరుగుతాయి. ఇవి వచ్చేసి ఆఫ్రికాలో ఎక్కువగా కనపడుతూ ఉంటాయి. ఫ్యాక్ట్ నెంబర్ 7. ఫ్రెండ్స్, మీరు చిన్నప్పుడు నుంచి ఇప్పటివరకైనా మీరు అప్సరా అండ్ నటరాజ్ పెన్సిల్స్ని వాడుతూ ఉంటారు కదా. అయితే ఇలా ఫ్యాక్ట్ ఏంటంటే మీకు చాలామంది తెలియని విషయం వచ్చేసి అప్సరా అండ్ నటరాజ్ కంపెనీ పెన్సిళ్ళు 2 పెన్సిళ్ళు ఒకటే కంపెనీకి చెందినవి. ఈ 2 పెన్సిల్ని ఒకటే కంపెనీ లాంచ్ చేసింది. కాకపోతే వీటి 2 పేర్లు మాత్రమే డిఫరెంట్. ఫ్యాక్ట్ నెంబర్ 8. ఫ్రెండ్స్, మన ఐస్ బ్లింక్ చేయడం ఇది కామన్. అయితే ఒక నిమిషానికి దాదాపు 15 నుంచి 20 సార్లు మన కనురెప్పలు కొడతాం మనం. అయితే ఒక రోజుకు సగటున 14,000 నుంచి 19,000 వరకు కనురెప్పలు ఆడిస్తాం. అయితే ఈ వరల్డ్లోనే అత్యంత ఎక్కువసేపు కనురెప్పలు కొట్టకుండా ఉన్న వరల్డ్ రికార్డు ఎంతో మీకు తెలుసా? 49 నిమిషాల 52 సెకండ్లు. అయితే ఇది మీరు ఇంట్లో ట్రై చేయకండి. ఎందుకంటే అతనికి ఫస్ట్ 15 నిమిషాలు కళ్ళు ఎర్రబడ్డాయి.
అలాగే 30 నిమిషాలకు వచ్చేసి నీళ్లు కారడం మొదలయ్యాయి. 40 నిమిషాల తర్వాత అతనికి తన కళ్ళ మీద పచ్చ బొట్టు వేయించుకున్న ఫీలింగ్ కలిగిందంట. అందుకే దయచేసి డోంట్ ట్రై ఇట్ హోమ్. ఫ్యాక్ట్ నెంబర్ 9. ఫ్రెండ్స్, మీకు హెడ్సెట్ తెలుసు కదా. ఈ హెడ్సెట్ని మన చెవులలో గంట కంటే కూడా ఎక్కువసేపు ఉంచితే మన చెవులలో ఉండే బ్యాక్టీరియా అనేది 700 రెట్లు రెట్టింపు అవుతుంది. 700 టైమ్స్ ఇంక్రీజ్ అవుతుంది. అలా ఎందుకు జరుగుతుందంటే మన చెవుల్లోకి స్వచ్ఛమైన గాలి, ఫ్రెష్ ఎయిర్లు వెళ్ళకుండా అది హెడ్సెట్ అనేది ఆపుతుంది. కాబట్టి అలా మనకు 700 టైమ్స్ మన చెవులలో ఉండే బ్యాక్టీరియా అనేది ఇంక్రీజ్ అవుతూ వస్తుంది. ఇప్పుడు ఇది ఎంత ఉంటుందంటే తెలియకపోవచ్చు, కానీ ఇప్పుడు తెలిసింది కదా, జర తక్కువ యూజ్ చేయండి హెడ్సెట్. ఫ్యాక్ట్ నెంబర్ 10. ఫ్రెండ్స్, మీరు ఎప్పుడైనా గమనించినట్లయితే మన కిచెన్లో వంట గిన్నెలలో ఫ్రైయింగ్ ప్యాన్ కానీ లేకపోతే సంథింగ్ మన కుక్కర్లా కానీ హ్యాండిల్కి వెనుక చిన్న హోల్ ఉంటుంది. అయితే ఆ హోల్ ఎందుకు ఉంటుందంటే ఆ హోల్లో గరిటె అక్కడిక్కడ పెట్టకుండా ఆ హోల్లోనే పెట్టొచ్చని దాన్ని అలా డిజైన్ చేశారు. ఇంతవరకు మీకు తెలియకపోతే వీడియోకి లైక్ కొట్టండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకొని అలాగే మన వీడియో లైక్ కొట్టి మీ ఫ్రెండ్స్ షేర్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.